네가 좋아. 네가 좋아. 오늘 기분 좋아. 네가 예뻐서 좋아. 네가 좋아. 네가 착해서 좋아. 네가 좋아. 기분 많이 좋아. 네가 웃겨서 좋아. 네가 좋아. 좋아 죽겠어. 처음 만났을 때 난 다정했었지. 많이 기분 좋아. 해맑은 얼굴에 난 설렜어. 두 번째 만났을 때 넌 내게 달콤한 인사라며 너의 얘기를 해줬지. 세 번째 만났을 때 난